ఫ్రెండ్స్, వీడియో స్టార్ట్ చేసే ముందు ఈ వీడియోను లైక్ చేయండి. అదేవిధంగా జెన్యూన్ అండ్ లేటెస్ట్ వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. అదేవిధంగా బెల్ ఐకాన్ ట్యాప్ చేయండి. మీకు ఆల్ నోటిఫికేషన్ వస్తుంది. ఆల్ పైన ట్యాప్ చేయండి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు తెలుగు జాబ్ అప్డేట్స్ యూట్యూబ్ ఛానల్. సో ఫ్రెండ్స్, మనకు రైల్వేలో మరో నోటిఫికేషన్ అయితే విడుదల చేయడం జరిగింది. చివరి తేదీ వచ్చేసి January 25 వరకు అయితే చివరి తేదీ ఇవ్వడం జరిగింది. ఎలాంటి ఎగ్జామ్ లేకుండా, ఎలాంటి అప్లికేషన్ ఫీజు లేకుండా మేల్ అండ్ ఫీమేల్స్ అప్లికేషన్ పెట్టుకోవచ్చు అనమాట. సో రెండు రాష్ట్రాల వాళ్ళకి మంచి అవకాశం. సో కంప్లీట్ డీటెయిల్స్ మనం వీడియోలో తెలుసుకుందాం. ప్రతి ఒక్కరు వీడియోని లైక్ చేసి కామెంట్ చేయండి, మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. మరి ఇంకెందుకు ఆలస్యం, లెట్స్ స్టార్ట్ అవర్ టాపిక్. సౌత్ ఈస్ట్ సెంట్రల్ రైల్వేలో మనకు పారామెడికల్ స్టాఫ్ సంబంధించిన ఉద్యోగాలను భర్తీ చేస్తున్నారు. అయితే మనకు ఇంపార్టెంట్ డేట్స్ వచ్చేసి లాస్ట్ డేట్ ఫర్ వాకిన్ ఇంటర్వ్యూస్ మాత్రమే నిర్వహిస్తున్నారన్నమాట. 25th January జస్ట్ మీరు వాకిన్ ఇంటర్వ్యూకి వెళ్తే చాలు. అయితే పే స్కేల్ వచ్చేసి స్టాఫ్ నర్స్ సంబంధించి 44,900 ఉంటుంది. అలాగే ఫార్మసిస్ట్, ఎక్స్రే టెక్నీషియన్, అలాగే ఆడియో కమ్ స్పీచ్ థెరపీ సంబంధించి 29,200 ఉంటుంది. డ్రెస్సర్ సంబంధించి 19,900, డెంటల్ హైజినిస్ట్, ల్యాబ్ సూపర్డెంట్ సంబంధించి, అలాగే ఫిజియోథెరపిస్ట్ సంబంధించి 35,000, ల్యాబ్ అసిస్టెంట్ 21,700, అలాగే రిఫ్రాక్టినిస్ట్ సంబంధించి 25,500. ఈ విధంగా అయితే వివిధ కేటగిరీకి సంబంధించి శాలరీ అయితే ప్రొవైడ్ చేస్తున్నారు. ఎడ్యుకేషన్ క్వాలిఫికేషన్ వచ్చేసి 12th, అలాగే JNM, BSc నర్సింగ్, డిగ్రీ, డిప్లొమా క్వాలిఫై అయిన వాళ్ళు అప్లికేషన్ పెట్టుకోవచ్చు. అయితే ఏజ్ లిమిట్ వచ్చేసి 18 to 33 years, అలాగే 20 to 40 years బిలో ఉన్నటువంటి వాళ్ళు అప్లికేషన్ పెట్టుకోవచ్చు. ఎలాంటి అప్లికేషన్ ఫీజు అయితే లేదు. సెలక్షన్ ప్రాసెస్ వచ్చేసి ఇంటర్వ్యూ ఆధారంగా సెలక్షన్ చేయడం జరుగుతుంది. ఆఫ్లైన్ ద్వారా అప్లికేషన్ పెట్టుకోవాలి. జాబ్ లొకేషన్ వచ్చేసి ఆల్ ఇండియా జాబ్ లొకేషన్. అయితే దీనికి సంబంధించి అఫీషియల్ వెబ్సైట్ వచ్చేసి SECR.indianrailways.gov.in అనే అఫీషియల్ వెబ్సైట్ ద్వారా మీరు కంప్లీట్ ఇన్ఫర్మేషన్ తెలుసుకోవచ్చు. అయితే దీనికి సంబంధించిన లింక్స్ నేను వీడియో కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేశాను, ఒకసారి చూడండి. ఇంకా మీకు ఏదైనా డౌట్స్ ఉంటే కామెంట్ చేయండి. ప్రతి ఒక్కరు వీడియోని లైక్ చేసి ఛానల్ని సపోర్ట్ చేయండి. ఓకే ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. జై హింద్.